আল্লাহ পাকর নবী এরশাদ ফরমার, আঁর উম্মতর হনো মাইফুয়া মরতফুয়া যুদি তিন্নান হামরে খুবই গুরুত্ব দিয়েরে আদায় গইজ্জে যায়, তিন্নান হামরে খুবই গুরুত্ব দিয়েরে আদায় গইজ্জে যায়, আল্লাহর নবী বয়ান ফরমার যে জান্নাতর আষ্টুয়ান দরজা আছে, জান্নাতর আষ্টুয়ান স্তর আছে, এত্তুন এক্কান জান্নাতর নাম বাবুস সালাম। এই বাবুস সালাম নামক জান্নাতত প্রবেশ গরিত ফারিবো যেই ব্যক্তি তিন্নান হাম গরিবো। 1 নম্বর আফশুস সালাম, বেশি বেশি সালাম প্রদান গরে। 2 নম্বর ওয়া তুতইমুত তাআম, দরিদ্র ব্যক্তিরে খানার ব্যবস্থা গরে। 3 নম্বর ওয়াসাল্লু বিল্লাইল, রাতিয়া এবাদত গরে। ওয়ান নাসু বিন্নিয়াম, যে সমস্ত মানুষ অলে ঘুম যায়, সে সমত আরামর বিছানা ছাড়িয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ আদায় গরে। আল্লাহর নবী বয়ান ফরমার যে, আঁর উম্মতর যে সমস্ত মানুষ অলে এই তিন্নান হাম গরিবো, আল্লাহ তাআলা তারে বাবুস সালাম নামক জান্নাত দান গরিবো। সুবহানাল্লাহ। জান্নাতুস সালাম, সালাম নামক জান্নাত ইয়ান আল্লাহ তাআলা তারে দান গরিবো। আল্লাহর নবী আরেক হাদিস বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله عليه وسلم، إن أولى الناس بالله من بدأ بالسلام. আল্লাহ তাআলা হন মানুষরে বেশি মহব্বত গরে, আল্লাহ তাআলা হারে বেশি ভালোবাসে, আল্লাহ তাআলা হারে বেশি দেইত ফারে? আল্লাহর নবী বয়ান ফরমার যে, أولى الناس بالله, আল্লাহ তাআলার কাছে সব থেকে প্রিয় বন্ধু ওই মানুষগু, যেবে সর্বপ্রথম মানুষরে সালাম দে, যেবে সর্বপ্রথম মানুষরে সালাম দে, এই সালাম প্রদানকারী ব্যক্তি ইবে সমস্ত মানুষত্তুন আল্লাহ তাআলার কাছে উত্তম। ইবে চাই রিক্সাওয়ালা অইত ফারে, ইবে ভ্যানগাড়িওয়ালা অইত ফারে, ইবে অটোওয়ালা অইত ফারে, ইবে দিন মজুর অইত ফারে, যে ব্যক্তি সর্বপ্রথম সালাম দিত ফারে, এই মানুষগু আল্লাহ তাআলার কাছে সব থেকে প্রিয়, সব থেকে প্রিয়, সব থেকে প্রিয়। ইসলামত সালাম ইয়ান খুবই গুরুত্বপূর্ণ এক্কান বিষয়। মুসলমান এক মুসলমান অফর মুসলমানর লয় সাক্ষাৎ অইলে কি হইয়ারে হতা শুরু গরিবো? বিভিন্ন ধর্মর মানুষ অলে তারার বিভিন্ন প্রথার মাধ্যমে হতা শুরু গরে। হিন্দু অলে আদব হয়, নমস্কার হয়। আগের জমানাত আরবর মইধ্যে হইতো, আনআমাল্লাহু বিকা আইনা, আল্লাহ তাআলা তোঁয়ার চকুরে শীতল গরক। এভাবে সকালবেলা হইতো, আনআমা সাবাহান, আল্লাহ তাআলা তোঁয়ার সকালরে সুন্দর গরক। ওয়া আনআমা মাসাআন, আল্লাহ তাআলা তোঁয়ার সন্ধ্যারে শুভ গরক। যেবারে আঁরা আধুনিক ভাষায় হই good morning, good night, শুভ সকাল, শুভ সন্ধ্যা, এই ধরনের শব্দ আঁরা ব্যবহার গরি থাকি। ইসলামর হনো দুয়ো মানুষর লয় একে অপরর লয় সাক্ষাৎ অইলে কি হইয়ারে হতা শুরু গরিবো? আল্লাহ পাকর নবী এরশাদ ফরমার, হনো মুসলমান হনো মুসলমানর লয় সাক্ষাৎ অইলে সর্বপ্রথম যেই হাজগান গরিবো, ইয়ান অইলদে একে অপরর লয় সালাম বিনিময় গরিবো। সালাম ইবা আল্লাহ পাকর উগ্গুয়া আরবি শব্দ। আল্লাহ পাকর 99গান গুণবাচক নাম আছে। এত্তুন এক্কান গুণবাচক নাম সালামুন। সালাম মানি নিরাপদ, সালাম মানি শান্তি, সালাম মানি আত্মরক্ষা গরন। আল্লাহ পাকর নবী সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাইয়্যুন, আল্লাহ তাআলা হযরতে আদম আলাইহিস সালামরে বানানোর পরে আল্লাহ তাআলা আদম আলাইহিস সালামরে 60 হাত লম্বা বানাইয়্যে। 60 হাত ইয়ান আঁর হাতের যে অনর হাত ন। আদম আলাইহিস সালামর হাত অনুসারে 60 হাত লম্বা আছিল। আল্লাহ তাআলা আদম আলাইহিস সালামরে রুহ দঅনর পরে আল্লাহ তাআলা আদমরে হঅদ্দে, ও আদম, অমুক জাগাত উগ্গুয়া ফেরেস্তার জামাত বই রইয়্যে, তুঁই যাইয়েরে তারারে সালাম দঅ। ফাস্তামি, এবং তুঁই মনোযোগ সহকারে ফুনিবে, তারা তোঁয়ার সালামর প্রতি উত্তর কি হঅর। তারারে যাই সালাম দিবে, সালাম দঅনর পরে তারা প্রতি উত্তর কি হঅর, ইয়ান তুঁই খুব মনোযোগ সহকারে শুনিবে। কারণ এই সালাম দঅন এবং সালামর উত্তর যেবে তোঁয়াত্তে দিয়া গেইয়্যে, এই দুনুয়ান অইলদি তোঁয়ার পরিবার পরিজন, তোঁয়ার ছেলে সন্তান অল একে অপরর লয় সাক্ষাৎ অইলে এই হতা হইয়েরে হইবো, শুরু গরিবো, যারারে হইবো তারা তার পক্ষত্তুন প্রতি উত্তর দিবো। আল্লাহ তাআলা, আল্লাহর নবী হযরতে আদম আলাইহিস সালাম ফেরেস্তারে যাই হইয়্যে, "আসসালামু আলাইকুম, তোঁয়ারার উঅরে আল্লাহ পাকর শান্তি বর্ষিত হোক।" ফেরেস্তা অলে কি হইয়্যে? "ওয়া আলাইকাস সালাম, ওয়া আলাইকাস সালাম ওয়া রাহমাতুল্লাহ। ও আল্লাহ পাকর মখলুক, ও আল্লাহ পাকর সৃষ্টি আদম, তোঁয়ার উঅরে আল্লাহ তাআলার রহমত এবং শান্তি বর্ষিত হোক। তইলে সালাম ইয়ান এত গুরুত্বপূর্ণ বিষয়। আল্লাহ তাআলা সর্বপ্রথম আদম আলাইহিস সালামরে ফেরেশতার লয় সংযুক্ত গরেদ্দে, সাক্ষাৎ গরেদ্দে, ই সর্বপ্রথম যে আদেশগান দিয়ে, ইয়ান সালাম গরিবার লাগই। তইলে সালাম ইয়ান শুধু দুনিয়ার আমল ন। সালাম ইয়ান আদম আলাইহিস সালামর বানানোর ফরে আকাশর, আসমানর সর্বপ্রথম আমল আল্লাহ পাকর নির্দেশ, সালাম দ, সালামর উত্তর দ। সালাম ইয়ান খুবই গুরুত্বপূর্ণ বিষয়। সালাম ইবা আল্লাহ পাকর 99 নামত্তুন এক্কান নাম। সালাম দঅনর দ্বারাই বহু উপকার। 1 নম্বর, সালাম দঅনর দ্বারাই শত্রুতামি হাডিয়েরে বন্ধুত্ব তৈরি অয়। মানুষর দিলত্তুন হিংসা বাইর অই যায়। মানুষর দিলত্তুন শত্রুতামি বাইর অইয়েরে মহব্বতর সম্পর্ক জড়াইবার অন্যতম মাধ্যম সালাম বিনিময় গরন, বেশি বেশি সালাম দঅন। 2 নম্বর, সালাম ইবা আল্লাহ পাকর বড় উগ্গো জিকির। অতএব সালাম দিলে আল্লাহ পাকর জিকির গরনর সওয়াব ফাইবো। 3 নম্বর, সালাম ইয়ান উগ্গো দোয়া। দোয়া ইয়ান মুস্তাকিল শরীয়তর এক্কান এবাদত। 4 নম্বর, সালাম দঅনর দ্বারাই আল্লাহ তাআলা ফরকালর সওয়াবর ব্যবস্থা গরিবো, যে সওয়াব আঁরে অনরে জান্নাতত নিবাল্লাই মাধ্যম বনিবো। তইলে সালাম ইয়ান খুবই গুরুত্বপূর্ণ বিষয়। ইয়ান আজিয়া সমাজত্তুন উডি গেইয়ে গই। আঁরা একে অফরর লয় দেহা অইলে দুনিয়ার হতা বিয়াগ্গিন হইত ফারি, কিন্তু সালাম দিয়েরে আঁরা হতা শুরু গরিত ন ফারি। আল্লাহ পাকর নবী এরশাদ ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: البادئ بالسلام بريء من الكذب। যেই ব্যক্তি সর্বপ্রথম সালাম দিত ফারিবো, আল্লাহ পাকর নবী বয়ান ফরমাদ্দে, তারে অহংকার মুক্ত বুলি হোয়া যাইবো। যেই ব্যক্তি সর্বপ্রথম সালাম দিবো, ইবাত্তে হনো অহংকার নাই। আর নিরহংকার ব্যক্তি জান্নাতর মেহমান বনিত ফারিবো। যার দিলত সরিষার দানা সম ফরিমাণ অহংকার তাইবো, আল্লাহ তাআলা তারে জান্নাত ন দেহাইবো, জাহান্নামত নিবার দিবো। এইল্লে জাহান্নামত্তুন বাঁচিবাল্লাই সর্বগুরুত্বপূর্ণ এক্কান বিষয় মানুষরে সালাম আদান প্রদান গরন, সালাম দঅন। সালাম গো কেন দিবেন, হইল্লে দিবেন? আল্লাহ পাকর নবী এরশাদ ফরমার, قال رسول الله صلى الله عليه وسلم: جاء رجلان إلى النبي صلى الله عليه وسلم فقال: السلام عليكم، فقال: السلام عليكم، ثم رد عليه فجلس، فقال النبي صلى الله عليه وسلم: عشر. আল্লাহ পাকর নবীর হাছে একজন মানুষ আইল, মানুষ আইয়েরে হদ্দে আসসালামু আলাইকুম, মানুষ ইবা আইয়েরে হদ্দে আসসালামু আলাইকুম। আল্লাহর নবী তার সালামর উত্তর দিল, সালামর উত্তর দঅনর ফরে, আল্লাহ পাকর নবী সালামর উত্তর দঅনর ফরে ফেরত সাহাবী ইবা বই গেইয়ে গই। আল্লাহর নবী বয়ান ফরমাদ্দে, মানুষ ইবা 10কান সওয়াবর ভাগী অইল। ثم جاء آخر, অতঃপর কিছুক্ষণ ফরে আরোগ্গো সাহাবী আইল। فسلم, আল্লাহর নবীরে সালাম দের কি হইয়েরে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হইয়েরে সালাম দিয়ে। আল্লাহর নবী তার সালামর উত্তর লইয়ে, সালামর উত্তর লঅনর ফরে সাহাবীও বই গেইয়ে গই। আল্লাহর নবী বয়ান ফরমাদ্দে, 20, ইবা 20কান সওয়াবর মালিক বনিল। ثم جاء رجل آخر, অতঃপর কিছুক্ষণ ফরে আরোগ্গো সাহাবী আইল। আল্লাহর নবীরে আই হদ্দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর নবী তার সালামর উত্তর লঅনর ফরে সেই সাহাবীগো বই গেল গই। আল্লাহর নবী বয়ান ফরমার, فقال النبي صلى الله عليه وسلم: 30, এই ব্যক্তি 30কান সওয়াবর ভাগী বনিল। যেই ব্যক্তি আসসালামু আলাইকুম হয়, ইবা 10কান সওয়াবর মালিক বনে। যেই ব্যক্তি আসসালামু আলাইকুমর লয় ওয়া রাহমাতুল্লাহ শব্দরে বৃদ্ধি গরে, আল্লাহ তাআলা তার আমলত 20কান নেকি দান গরে। যেই ব্যক্তি আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ লয় ওয়া বারাকাতুহু যুক্ত গরি দে, আল্লাহর নবী বয়ান ফরমাদ্দে, তারে আল্লাহ তাআলা 30কান নেকি দান গরে। সুবহানাল্লাহ। সালাম দিয়ন যে, সালাম দিয়ন যে এদ্দুর সওয়াব। তইলে সালাম দঅনর নিয়ম এই হাদিসত্তুন বুঝা যায়। সালাম দঅনর সর্বোত্তম নিয়ম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এদ্দুর হইবার সময় ন তাইলে, তইলে এই হতা হইবেন, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এদ্দুর হইবার যদি অনত্তে টাইম ন থাকে দে অয়, তইলে শেষ মত হইবেন, আসসালামু আলাইকুম, আসসালামু আলাইকুম, তোঁয়ার উঅত আল্লাহ তাআলার শান্তি বর্ষিত হোক। সালামর অর্থ কি? আসসালামু আলাইকুম, তোঁয়ার উঅত এবং তোঁয়ারার উঅত বেয়াগ্গুন আল্লাহর পক্ষত্তুন শান্তি বর্ষিত হোক। ওয়া রাহমাতুল্লাহি, এবং আল্লাহ পাকর দয়া বর্ষিত হোক। ওয়া বারাকাতুহু, এবং আল্লাহ তাআলার বরকত বর্ষিত হোক। তইলে আঁই যদি হনো উগ্গা মুমিনর লাই দোয়া গইজ্জি দে অয়, অইন্য হাদিসর এবারত আছে যে, যদি হনো উগ্গা মানুষ অফর মানুষর লাই দোয়া গরে, ওই দোয়া গরে দে বান্দা ইবার শরীলত আল্লাহ পাকে হট্টা ফেরেস্তা রাখি দিয়ে, ওই ফেরেস্তাইন তার ব্যাপারে হয় দে, ইয়া আল্লাহ, এই মানুষ অইন্যর ব্যাপারে যেই দোয়া গরের, ইয়া আল্লাহ, অনে তার ব্যাপারে সেই দোয়ারে কবুল গরি লন, ইয়া আল্লাহ, অনে তার ব্যাপারে সেই দোয়ারে কবুল গরি লন। আঁরার দোয়া মিস অইত পারে, কিন্তু ফেরেস্তার দোয়া তো মিস ন অয়, ফেরেস্তার দোয়া কবুল অই যায়গই। এ কথার লাই আঁরা সালাম দিয়ুম। এখন সালাম দঅন সুন্নত, সালাম দঅন ইয়ান সুন্নত, তবে সালামর প্রতি উত্তর দঅনান ওয়াজিব। কোরআন শরীফ ফরন্নান সুন্নত বা নফল, কিন্তু কোরআন শরীফ ফইল্লে যারা কোরআন শরীফর আওয়াজ ফুনের, তারাত্তে মনোযোগ সহকারে কোরআন তেলাওয়াত গরন্নান ওয়াজিব। নবীর নাম লন্নান মুস্তাহাব, কিন্তু হনো ব্যক্তি নবীর নাম লইয়ে দে অয়, আঁরা হনিক্কা যদি নবীর নাম মুবারক আঁর হান ফরিমান আইচ্ছে দে অয়, তইলে সে সমত আঁত্তে সাল্লাল্লাহু আলাইহি সাল্লাম হঅন্নান ওয়াজিব। তইলে হাম এই তিনুয়ান সুন্নত, এই তিনুয়ানর প্রতি উত্তর ইয়ান ওয়াজিব। শরীয়তর মাসালা বয়ান ফরমার যে এই জাগাত ওয়াজিবত্তুন সুন্নতর মান বেশি। কোরআন তেলাওয়াত গইল্লে বেশি সুয়াব, ফুনিলে সুয়াব কম। সালাম দিলে বেশি সুয়াব, সালামর উত্তর দঅনান ওয়াজিব, তবে তুলনামূলক সুয়াব কম। এভাবে দুরূদ শরীফ ফইল্লে বেশি সুয়াব, দুরূদ শরীফ ফরিয়েরে সাল্লাল্লাহু সাল্লাম, ফুনিয়েরে সাল্লাল্লাহু সাল্লাম হইলে, হইয়েত্তুন ফুনাইয়ে যেবে হইয়ে তার সুয়াব কম। তইলে সালাম ইবে খুবই গুরুত্বপূর্ণ বিষয়। আল্লাহর নবী সাল্লাল্লাহু সাল্লাম বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: للمؤمن على المؤمن ست خصال. এক মুসলমান অফর মুসলমানর কাছে ছওয়ান হক ফায়। এক মুসলমান অফর মুসলমানর কাছে ছওয়ান হক ফায়। يعوده إذا مرض. হনো মুসলমান অসুস্থ অই গিয়ে ফুইন্নুন, অনেত্তে হবর ফুইন্নুন, অনে যাইয়েরে তারে চাই আইয়ুন। আল্লাহর নবী বয়ান ফরমার, আঁর উম্মতর হনো মাইফোয়া মরতফোয়া যদি হনো উগ্গা অসুইক্কা মানুষরে চাইবার লাই যায় দে, সকালবেলা গেলে সন্ধ্যা ফইজ্জন্ত 70,000 ফেরেস্তা তার লাই মাগফিরাতর দোয়া গরিবো, সুবহানাল্লাহ। আঁর উম্মতর হনো মাইফোয়া মরতফোয়া যদি সন্ধ্যাবেলা হনো উগ্গা রুগীরে চাইবার লাই গেইয়ে দে, তার ফরর দিন সূর্য উদিত অনর আগ ফইজ্জন্ত 70,000 ফেরেস্তা তার লাই মাগফিরাতর দোয়া গরিবো, সুবহানাল্লাহ। আল্লাহ পাকর নবী আরো বয়ান ফরমার, ওই ব্যক্তিগো রুগীরে চাইবার সময় যেই রাস্তা দিয়েরে যার, হাঁডিয়েরে যক বা গাড়ি দিয়েরে যক, যেনে যাইবো যক না কেন, যেই রাস্তাগো ফারি দিয়েরে যার, হজিবে রহমতর সাগর দিয়েরে হাঁডি হাঁডি যার, রহমতর সাগর দিয়েরে হাঁডি হাঁডি যার। যেতক্ষণ ফইজ্জন্ত রুগীর সামনে বইয়েরে রুগীরে সান্ত্বনামূলক কথা হইবো, আল্লাহ পাকর নবী বয়ান ফরমার যে, ওই ব্যক্তি রহমতর সাগরত ডুব দঅনর মতন, ডুব দঅনর মতন। এবং সাথে সাথে যেই ব্যক্তি রুগীরে চাইতো গেইয়ে, ওই ব্যক্তি রুগীরে হইবো, "ও ভাই, তুই অসুস্থ, তোর দোয়া আল্লাহ তাআলা কবুল গরিবো, তুই একটু দয়া গরি, মেহেরবানি গরি আঁর লাই একটু আল্লাহ তাআলার কাছে দোয়া গরিস।" আল্লাহর নবী বয়ান ফরমার যে, অসুস্থ ব্যক্তির দোয়া كدعاء الملائكة, ফেরেস্তার দোয়ার মতন অসুস্থ ব্যক্তির দোয়া। 1 নম্বর হক, يعوده إذا مرض ويشهده إذا مات. হনো মুসলমান মারা গেইয়ে খবর ফুইন্নুন, খবর ফায়, তার জানাজার টাইম হোয়া গেইয়ে, তার জানাজার নমাজত শরিক অইয়েরে তারে আখেরি বিদায় দঅন। রসুলে বয়ান ফরমার, আঁর উম্মতর হনো মাইফোয়া মরতফোয়া যদি হনো একজন মুসলমানর জানাজাত শরিক অই যায়, আল্লাহ তাআলা তারে উহুদ ফাহাড় ফরিমাণ তারে সওয়াব দান গরিবো। হনো ব্যক্তি হনো মুসলমানর জানাজার ফরে কবর দঅন ফইজ্জন্ত অফেক্ষা গইজ্জে দে, আল্লাহ তাআলা তারে দুই উহুদ ফরিমাণ সওয়াব দান গরিবো। সুবহানাল্লাহ। তইলে 1 নম্বর, يعوده إذا مرض, 2 নম্বর, ويشهده إذا مات, 3 নম্বর, وينصح له إذا غاب أو شهد. অনে দোয়া গইত্তা লাইগ্গুন, নিজর লাইও দোয়া গরন। নিজর মা-বাফর লাই দোয়া গরন, এন এন মুসলমানর লাই দোয়া গরন, যেই মুসলমান অনর সামনে উপস্থিত নাই, উপস্থিত যারা আছে তারার লাই দোয়া গরন, যারা অনুপস্থিত তারার লাই দোয়া গরন। অনুপস্থিত ব্যক্তির লাই দোয়া গইল্লে আল্লাহ তাআলা ওই দোয়া ইয়ান তাড়াতাড়ি কবুল গরে। শুধু আঁর লাই দোয়া, আঁর লাই দোয়া, আঁর ফরিবারর লাই দোয়া, আশেপাশে ফরিবার যারা আছে তারার লাই দোয়া ন গরিলাম। রসুলে বয়ান ফরমাদ্দে, ইবা দোয়ার ক্ষেত্রে কৃপণতা গরিল, বুখালতি গরিল, কিপটামি গরিল। একতাল্লাই নিজর লাই দোয়া গরিবার সমত যারা মজলিসত উপস্থিত আছে তারার লাই তো দোয়া গইজ্জুম, সাথে সাথে যারা উপস্থিত নাই তারার লাই দোয়া গইজ্জুম। ইয়ান অইলদে 3 নম্বর অধিকার। 4 নম্বর অধিকার, ويسلمه إذا لقيه। হনো একজন মুসলমানর লই সাক্ষাৎ অইয়ে, তুঁই তারে সালাম দঅ, তুঁই তারে সালাম বিনিময় গর। ইয়ান চতুর্থ নম্বর অধিকার। 4 নম্বর, ويجيبه إذا دعاه। তোঁয়ারে যদি হনো এক্কান জিনিসর লাই ডাইক্কি যায়, তুঁই তার ডাকর সাড়া দঅ, তুঁই তার ডাকর সাড়া দঅ। 5 নম্বর, অনর সামনে হনো উগ্গা মানুষ হাঁচি দিয়ে যায়, হাঁচি দিয়েরে হয় আলহামদুলিল্লাহ, অনে আলহামদুলিল্লাহ শব্দ ইবা ফুইন্নন যায়, সাথে সাথে অনে হন ইয়ারহামুকাল্লাহ, ইয়ারহামুকাল্লাহ এই হতা হন। আল্লার নবী বয়ান ফরমাদ্দে, এক মুসলমানে অফর মুসলমানর হাছে ছওয়ান হক ফায়। 1 নম্বর, অসুস্থর খবর ফুনিলে তারে চাইবার লাই যন। 2 নম্বর, মারা গেলে তার জানাজাত শরিক অন। 3 নম্বর, দোয়ার মইধ্যে অনুপস্থিত ব্যক্তিরে দোয়াত শরিক গরন। 4 নম্বর, মুসলমানর লই সাক্ষাৎ অইলে তারে সালাম দন। 5 নম্বর, হনো উগ্গা মানুষ হাঁচি দিয়ে হাঁচির উত্তর দন। 6 নম্বর, হনো মুসলমানে যদি হনো প্রয়োজন স্বার্থে অনরে ডাইক্কি যায়, তার জায়েজ প্রয়োজনগান মিটাইবার চেষ্টা গরন। ইয়ান অইলদে মুসলমানর অধিকার। আল্লার নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، سأل رسول الله صلى الله عليه وسلم، أي الإسلام خير؟ قال، تطعم الطعام وأفشوا السلام على من عرفت وعلى من عرفت ومن لم تعرف। আল্লার নবীর হাছে এক সাহাবী প্রশ্ন গরের, أي الإسلام خير؟ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইসলামত হন কর্মগান সব থেকে উত্তম, হন হামগান সব থেকে ভালা, হন হামগান সব থেকে ভালা? আল্লার নবী বয়ান ফরমাদ্দে, أفشوا السلام, বেশি বেশি সালাম বিনিময় গর। على من عرفت ومن لم تعرف, তুঁই চাই চিন বা ন চিন, চিনিলেও সালাম দঅ, ন চিনিলেও সালাম দঅ, চিনিলেও সালাম দঅ, ন চিনিলেও সালাম দঅ। 2 নম্বর, وتطعموا الطعام, দরিদ্র ব্যক্তির লাই খানার ব্যবস্থা গর, গরিবর লাই খানার ব্যবস্থা গর, গরিবর লাই খানার ব্যবস্থা গরন, ইয়ান উত্তম আদর্শ। এবং মুসলমানর লই সাক্ষাৎ অইলে সালাম দন, ইয়ান উত্তম আদর্শ। أي الإسلام خير, ইসলামর হন হামগান সব থেকে উত্তম? আল্লার নবী বয়ান ফরমাদ্দে, أن تطعموا الطعام, মানুষরে খানা খাবো। 2 নম্বর, وتقرأوا السلام على من عرفت ومن لم تعرف, তুঁই চিনিলেও সালাম দঅ, ন চিনিলেও সালাম দঅ, ইয়ান ইসলামর অন্যতম আমল। আরেক হাদিসত রসুলে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، أفشوا السلام وأطعموا الطعام وصلوا بالليل والناس بالنيام تدخلوا الجنة بالسلام। আল্লাহ পাকর নবী এরশাদ ফরমার, আঁর উম্মতর হনো মাইয়্যাফোয়া মরতফোয়া যদি তিন্নান হামরে খুবই গুরুত্ব দিয়েরে আদায় গইজ্জে যায়, তিন্নান হামরে খুবই গুরুত্ব দিয়েরে আদায় গইজ্জে যায়, আল্লার নবী বয়ান ফরমাদ্দে, জান্নাতর আষ্টুয়ান দরজা আছে, জান্নাতর আষ্টুয়ান স্তর আছে। এত্তুন এক্কান জান্নাতর নাম বাবুস সালাম। এই বাবুস সালাম নামক জান্নাতে প্রবেশ গরিত ফারিবো যেই ব্যক্তি তিন্নান হাম গরিবো। 1 নম্বর, أفشوا السلام, বেশি বেশি সালাম প্রদান গরে। 2 নম্বর, وتطعموا الطعام, দরিদ্র ব্যক্তিরে খানার ব্যবস্থা গরে। 3 নম্বর, وصلوا بالليل, রাতিয়া এবাদত গরে। والناس بالنيام, যে সমস্ত মানুষ অলে ঘুম যায়, সে সমত আরামর বিছানা ছাড়িয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ আদায় গরে। আল্লার নবী বয়ান ফরমাদ্দে, আঁর উম্মতর যে সমস্ত মানুষ অলে এই তিন্নান হাম গরিবো, আল্লাহ তাআলা তারে বাবুস সালাম নামক জান্নাত দান গরিবো। সুবহানাল্লাহ। জান্নাতুস সালাম, সালাম নামক জান্নাত ইয়ান আল্লাহ তাআলা তারে দান গরিবো। আল্লার নবী আরেক হাদিস বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله عليه وسلم، إن أولى الناس بالله من بدأ بالسلام। আল্লাহ তাআলা হন মানুষরে বেশি মহব্বত গরে, আল্লাহ তাআলা হারে বেশি ভালোবাসে, আল্লাহ তাআলা হারে বেশি দেইত ফারে? আল্লার নবী বয়ান ফরমাদ্দে, أولى الناس بالله, আল্লাহ তাআলার কাছে সব থেকে প্রিয় বন্দা অইলদে ওই মানুষগো, যেবে সর্বপ্রথম মানুষরে সালাম দে, যেবে সর্বপ্রথম মানুষরে সালাম দে, এই সালাম প্রদানকারী ব্যক্তি ইবে সমস্ত মানুষত্তুন আল্লাহ তাআলার কাছে উত্তম। ইবে চাই রিক্সাওয়ালা অইত ফারে, ইবে ভ্যানগাড়িওয়ালা অইত ফারে, ইবে অটোওয়ালা অইত ফারে, ইবে দিন মজুর অইত ফারে, যে ব্যক্তি সর্বপ্রথম সালাম দিত ফারে, এই মানুষগো আল্লাহ তাআলার কাছে সব থেকে প্রিয়, সব থেকে প্রিয়, সব থেকে প্রিয়। এ কথাল্লাই সালাম ইয়ান খুবই গুরুত্বপূর্ণ বিষয়। আঁরাত্তে সালাম দঅন দরকার। আল্লার নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ليس منا من تغير ديننا। আল্লার নবী বয়ান ফরমার যে, ওই ব্যক্তি অল আঁর উম্মতত্তুন ন, ওই ব্যক্তি অল আঁর উম্মতত্তুন ন। ولا تشبهوا باليهود ولا تشبهوا بالنصارى। আল্লার নবী বয়ান ফরমার যে, ও আঁর উম্মত অল, তোঁয়ারা হনিক্কা ইহুদি অলর কালচারর মহব্বত ন গরিবা, তোঁয়ারা হনিক্কা খ্রিস্টান অলর কালচারর মহব্বত ন গরিবা। فإن اليهود تسليم اليهود الإشارة بالأصابع। কারণ ইহুদি অলে সালাম দে যে আঙ্গুল ইশারা গরিয়েরে, ইহুদি অলে সালাম দে যে আঙ্গুল ইশারা গরিয়েরে। وإن تسليم النصارى الإشارة بالكف। আর খ্রিস্টান অলে সালাম দে যে হাতরে ইশারা গরিয়েরে, হাতর কবজিরে ইশারা গরিয়েরে। আঁরার সমাজত দেহা যায় বহু মানুষ সালাম দে যে হাতরে কোয়ালর উদ্দি তুলিয়েরে। আল্লার নবী হঅদে, ন, হাতরে কোয়ালর উদ্দি তুলি সালামর হনো মাসালা নাই। সালাম দিবেন যে মুখ দিয়েরে, অঙ্গ দি ন। ইহুদি অলে সালাম দে যে হাতর অল ইশারা গরিয়েরে, হাতর অল ইশারা গরি সালাম দে। আর খ্রিস্টান অলে সালাম দে যে কফ ইশারা গরিয়েরে, হাতর কবজি ইশারা গরিয়েরে। আল্লার নবী বয়ান ফরমার যে আঁর উম্মতর হনো মাইফুয়া অল যেন, মরতফুয়া অল যেন ইহুদি এবং খ্রিস্টানর মতো সালাম ন দে, তথা হাত দেখাই, অল দেখাই সালাম ন দে। তো কি দিয়েরে সালাম দিবো? হঅদে, "আসসালামু আলাইকুম", ইয়ান মুখ দিয়েরে হঅ। হদুর মানুষ উগ্গা রাস্তার ওই মাথা, আঁই অইলাম দে রাস্তার এই মাথা, আঁই মোটর সাইকেলত, মানুষ ইবা হাঁডি হাঁডি আইয়্যের, আঁত্তু মনে হদ্দে সালাম দিবাল্লাই, তবে সালাম দিলি শব্দ বেশি ফুইনতো ন। সে সময় সালামর শব্দ ইবা ন ফুনিলি, সালাম দি দিয়ান বুঝিবাল্লাই, সালাম দি দিয়ান বুঝিবাল্লাই হাতর ইশারা গরি। হাতর ইশারা গরি সালাম দি দে হতাল্লাই ন। সালাম দি দে হতাগান একিন অইবাল্লাই, বিশ্বাস আইবাল্লাই, সালাম ইয়ানরে যথাযথ বুঝাইবাল্লাই হাতত দিয়েরে ইশারা গরি। হাতে ইশারা গইল্লে সালাম ন অয়, সালাম ইয়ান মুখর দ্বারাই গরন ফরে। সালাম হারে হনে গরিবো? আঁরা তহন বই থাকি দি, বড় অলে সালাম লইবো, ছোড অলে সালাম দিবো। বড় অলে সালাম লইবো, ছোড অলে সালাম দিবো। আল্লার নবী হঅদে ন, يا بني, হে আঁর সন্তান, إذا دخلت على بيتك, তুঁই যেত্তে ঘরত প্রবেশ গরো, فسلم على أهلك, তুঁই তোঁয়ার ফরিবারে সালাম দঅ, يكون بركة عليك وعلى أهلك। এই সালাম তোঁয়ার ঘরতও শান্তি আনিবো, তোঁয়ারেও শান্তিত রাখিবো। আঁরা ঘরত ঢুকিলে সালাম ন দি। শরীয়তর মাসালা হঅদ্দে, তুঁই ঘরত ঢুকিলে সময় সালাম দঅ, ইবা তোঁয়ার বউ অক, ইবা তোঁয়ার হনুক অক, ইবা তোঁয়ার মেয়ে অক, ইবা তোঁয়ার ছেলে অক, যেই হোক না কেন তুঁই সালাম দঅ। সালাম দঅনর দ্বারাই ইজ্জত ন কমে, সালাম দঅনর দ্বারাই ইজ্জত বাড়ে দে, ইজ্জত বাড়ে দে। আল্লার নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: يسلم الماشي على الراكب، يسلم الراكب على الماشي، والماشي على القاعد، والقليل على الكثير। আল্লার নবী বয়ান ফরমার যে আঁর উম্মতর মাইফুয়া অল মনোযোগ সহকারে ফুনো, আঁর উম্মতর মাইফুয়া মরতফুয়া অল মনোযোগ সহকারে ফুনো। হনো উগ্গা মানুষ গাড়িত গরিয়েরে হনো মিক্কে যার, সাইকেল চলাইয়েরে যার, মোটর সাইকেল দিয়েরে যার, ঢাকো দিয়েরে রাস্তা দিয়েরে মানুষ হট্টা হাঁডের, সে সমত হনে সালাম দিবো? আল্লার নবী বয়ান ফরমার যে, যেই ব্যক্তি আরোহণ গরের, যেই ব্যক্তি গাড়ি দিয়েরে যার, ওই ব্যক্তি চলন্ত ব্যক্তিরে সালাম দিবো, ওই ব্যক্তি চলন্ত ব্যক্তিরে সালাম দিবো। আর কিছু মানুষ রাস্তা দিয়েরে হাঁডিয়েরে যার, আর কিছু মানুষ রাস্তার ঢাকো দিয়েরে বই রইয়ে, কিছু মানুষ ফইর ফারত বই রইয়ে, আর কিছু মানুষ রাস্তা দিয়েরে হাঁডি যার, এ সময় সালাম হনে দিবো? আল্লার নবী বয়ান ফরমার যে, والماشي على القاعد, বই রইয়ে যে মানুষরে হাঁডি হাঁডি যার যে মানুষ ইনে সালাম দিবো। 3 নম্বর মাসালা বয়ান ফরমার যে, বিশাল উগ্গা বড় জমাত এক রাস্তার ফাশ দিয়েরে যার, আর উগ্গা ছোড জমাত আর এক্কান রাস্তার ফাশ দিয়ে যার। এহন হন জমাত সালাম আগে দিবো? আল্লার নবী বয়ান ফরমার যে, والقليل على الكثير, কম মানুষ অলে বেশি মানুষ অলরে সালাম দিবো, কম মানুষ অলে বেশি মানুষ অলরে সালাম দিবো। আল্লার নবী বয়ান ফরমার যে, এই বিয়াগ্গিন শেষ অনর ফরে আঁরা যেত্তে মরি যাইয়ুম গই, আঁরাত্তে জান্নাতত যন ফরিবো, হাশর নশর অইবো। হাশর নশর অনর ফরে জান্নাতত যাইবার লাই যেই জিনিসগান আঁত্তে জরুরি, ইয়ান অইলদে ঈমান লাইবো। আল্লার নবী বয়ান ফরমাদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারা এতক্ষণ ফইয্যন্ত ঈমানদার বনি ন ফারিবে, যেতক্ষণ ফইয্যন্ত একে অফররে ভালা ন বাসিবে। তোঁয়ারা যেতক্ষণ ফইয্যন্ত একে অফররে ভালা ন বাসিবে, এবং তোঁয়ারারে আঁই এন এক্কান হাম শিক্ষা ন দ্যুম না, যেই হামগান গরনর দ্বারাই তোঁয়ারা একে অফরর মাঝে ভালোবাসার মহব্বত তৈরি অয়, যেই ভালোবাসার মহব্বতর উঅর ভিত্তি গরি ঈমান পূরণ অইবো, ওই ঈমানর উঅর ভিত্তি গরিয়েরে আল্লাহ তাআলা জান্নাত দান গরিবো। আল্লার নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا تدخلون الجنة حتى تؤمنوا। ঈমানদার ছাড়া হনিকায় জান্নাতত প্রবেশ গরি ন ফারিবো। ঈমানদার ছাড়া হনিকায় জান্নাতত প্রবেশ গরি ন ফারিবো। لا تدخلون الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا। এতক্ষণ ফইয্যন্ত হনিকায় প্রকৃত ঈমানদার বনি ন ফারিবো, যেতক্ষণ ফইয্যন্ত একে অফররে মহব্বত ন গরিবো, যেতক্ষণ ফইয্যন্ত একে অফররে ভালা ন বাসিবো। আল্লার নবী বয়ান ফরমাদ্দে, أولا أدلكم على شيء, ও উম্মত অল, আঁই কি তোঁয়ারারে এন এক্কান মেসেজ শিখাই ন দ্যুম না, এন এক্কান জিনিস শিখাই ন দ্যুম না, এন এক্কান জিনিস শিখাই ন দ্যুম না, যেই হামগান গরনর দ্বারাই তোঁয়ারার মাঝে মহব্বতর সম্পর্ক তৈরি অইবো, মহব্বতর সম্পর্কর কারণে তোঁয়ারার ঈমান পূর্ণ অইবো, ওই ঈমানর পূর্ণতার কারণে তোঁয়ারারে জান্নাতত ঢুকন্নান সহজ অইবো। أولا أدلكم على شيء, আঁই কি তোঁয়ারারে এন এক্কান মেসেজ, এন এক্কান এবারত, এন এক্কান কর্ম তোঁয়ারারে আঁই শিক্ষা ন দ্যুম না? إذا فعلتموه, তোঁয়ারা যদি হাম ইয়ান গইজ্জো দে আঁর হতা মতে, تحاببتم, তোঁয়ারা একে অফরর মাঝে ভালোবাসার বন্ধন, ভালোবাসার বন্ধন, মায়া মহব্বতর বন্ধন তোঁয়ারার মাঝে তৈরি অই যাইবো গই। যে মায়া মহব্বতর বন্ধনে তোঁয়ারার ঈমানরে তাজা গরিবো, ওই ঈমানর তাজার কারণে আল্লাহ তাআলা তোঁয়ারারে জান্নাত দঅন্নান সহজ অইবো। আল্লার নবী, আল্লাহ পাকে বয়ান ফরমাদ্দে, وإذا حييتم بتحية, তোঁয়ারারে যদি হনিকায় সালাম দিয়ে যায়, فحيوا بأحسن منها, তোঁয়ারারে সালাম দঅনর ফরে তোঁয়ারার করণীয় কি? তোঁয়ারারে যেদ্দুর সালাম দিবো, সালামত্তুন সামান্য শব্দ বাড়াইয়েরে হইবে। ইবা যদি হয় দে আসসালামু আলাইকুম, সালামর উত্তরদাতা হইবো ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহ। সালাম দইন্যা যদি হই যায় আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, সালামর উত্তরদাতা হইবো ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালামদাতা যদি হই যায় আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, প্রত্যুত্তর সালামর উত্তরদাতা হইবো ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু ওয়া মাগফিরাতুহু। এভাবে হইবো। হদে যদি এভাবে উত্তম জোয়াব দিন ন ফারে যায়, সালাম যেদ্দুর ফুইন্যে ইয়াত্তুন বাড়াই উত্তর দিন ন ফারে যায়, তইলে সে সমত যেদ্দুর সালাম দিয়ে কমসে কম ইয়ানর উত্তর দিবো, ইয়ানর উত্তর দঅন ফরিবো। তইলে হইলে দিবো, আসসালামু আলাইকুম হই, অনত্তে ওয়া রাহমাতুল্লাহ হইবার যোগ্যতা নাই। সে সমত অনত্তে হঅন ফরিবো ওয়া আলাইকুমুস সালাম। যদি অনরে হই আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, অনত্তে ওয়া বারাকাতুহু হইবার যোগ্যতা নাই। সে সমত অনত্তে হঅন ফরিবো ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি, এদ্দুর হঅন ফরিবো। অনত্তে যদি সালাম দিয়ে যায়, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, সে সমত অনত্তে যদি আরো বাড়াই হইবার যোগ্যতা ন থাকে যায়, কমসে কম এদ্দুর হঅন ফরিবো, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ তাআলা আঁরা বেয়াগ্গুনরে সালামর মতো গুরুত্বপূর্ণ এবাদত ইয়ানরে মৃত্যু পর্যন্ত বেয়াগ্গুনে আমল গরিবার লাই তৌফিক দান গরক, বেয়াগ্গুনে হন আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.